나 먼저 갈게. 추운데 나오지 마. 가려고? 잠깐만. 이게 뭐야? 선물? 응. 우리 오늘 800일이었더라. 미안. 난 아무것도 준비 못했는데. 아니야, 괜찮아. 나도 알람 울려서 알았어. 그때 너가 맞춰놨잖아. 그럼 며칠로 치지? 내가 미국 간게 738일째였으니까 다시 말하는 날부터 다시 세면 되겠다. 600일이고 700일이고 맨날 까먹었으면서 뭘. 미안해. 800일은 절대 안 잊을게. 저장 완료. 있었구나. 아니야, 고마워. 잘 쓸게. 늘 기념일을 잊었던 나와 늘 선물을 챙겼던 너. 상황은 같지만 너와 난 이렇게나 변했다. 말은 없었지만 우린 이미 알고 있었다. 서로를 놓아줘야 할 때라는 걸. 여기 되게 오랜만이다. 근데 커피 맛이 좀 달라진 것 같아. 그러게. 그때 그 맛이 아니네. 그러고 보면 변한 게 참 많다. 2년이 참 긴 시간이었던 것 같아. 그러게. 이런 말 하게 될 줄은 몰랐는데. 우리 여기까지인 것 같아. 참 많은 시간이 흘러가고 넌 어떻게 사는지 참 궁금해. 날 걱정하는 사람들에겐 다 잊었다. 거짓말하는 내가 참 미운 날. 아름다운 이별은 세상에. 이거 너랑 떨어져 있었을 때도 안 뺐던 건데. 네가 정리해 주라. 보내줬다면 다른 사람 또 만나 행복할 리가. 가끔은 내 생각할 우리 때에 제 표정이 잠고 끝내는 게 맞는 거겠지? 날 보는 내 눈이 좋아서 얼굴 붉히며 단정 피던 아름답던 그날처럼. 또 언제 왔어? 알바 가기 전에 너무 보고 싶어서. 짜라잔. 와, 진짜 예쁘다. 진짜 잘 어울린다. 절대 빼지 마. 알았지? 알았어. 고마워, 사랑해. 나도 사랑해. 그동안 고마웠어. 잘 지내. 너 정말 고마웠어.